로봇걸레 청소기와 함께 사용하면 더욱 쾌적한 청소 환경을 만들어주는 코멧 순백 세겹 라벤더 바닐라 롤 화장지는 부드럽고 강한 내구성으로 뛰어난 성능을 자랑합니다. 은은한 라벤더 바닐라 향이 집안 곳곳에 퍼지며 자극 없이 상쾌한 분위기를 연출합니다. 대용량 30L 구성으로 오랜 시간 사용 가능하며 세겹 구조로 촉감이 부드럽고 찢어지지 않아 안정감 있습니다. 사용자 후기도 매우 좋아 재구매율이 높아 믿고 선택할 수 있는 제품입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.